아직도 모르시는 분들이 있다고요. 에어컨 제습 모드 과연 제습에 제일 효과적일까요? 사실은 제습 모드보다 냉방 모드가 제습을 더 잘한다는 사실. 에어컨 냉방 모드는 공기를 차갑게 만들면서 습기를 물로 빼내는데, 제습 모드는 전기 절약용이라 압축기를 간헐적으로만 돌려서 냉방 모드에 비해 제습량이 적습니다. 꿀팁! 방이 습하면 먼저 냉방으로 실내 공기를 확실히 제습해주고, 그 다음 제습 모드로 유지하면 전기세도 아끼고 뽀송함도 챙길 수 있어요. 저장해두세요.